안녕하세요. 달듀의 달빛입니다. 오늘 익명님께서 사연 보여주셨습니다. 모태솔로인데 죄인가요? 안녕하세요. 저는 익명이고 15살 약수입니다. 정말 어이가 없고 화도 나고 슬퍼서 사연 보내봅니다. 제 친구들은 커플입니다. 제 친구 한 명 빼고요. 근데 제가 우연히 봤는데 커플이 있는 친구들이 너 커플이야? 커플 없는 친구는 아니 커플 아닌데? 그건 왜? 커플 있는 친구들은 야 절규야 어떻게 커플이 아니야? 실망이다. 커플 아닌 사람들은 사라져야 돼. 있나? 커플 없는 제 친구는 너무 충격을 받았나봐요. 근데 그 다음 날부터 그 친구가 또 손을 받는 거예요. 제가 많이 도와줬지만 결국 그 친구는 전화를 갔어요. 근데 저도 커플이 아니란 말이에요. 그래서 저도 다른 애를 당할까 무서웠어요. 근데 언제부턴가 소문이 퍼져버린 거예요. 야 익명이 커플 아니래. 라고 커플 있는 친구들한테 퍼져나갔어요. 그래서 저도 따돌림을 받고 있었어요. 하지만 저는 영감하단 말이에요. 그래서 어깨를 쫙 펴고 다녔어요. 예전에 저한테 욕했죠. 하지만 전 그걸 녹음하고 후회하게 됐죠. 그래서 그 친구들은 저하고 가게 되었어요. 커플 아닌 게 죄인가요? 네, 여기까지 사연이었습니다. 그 친구분들 나빴네요. 커플 아닌 사람들은 사라져야 된다. 네 말이 심했다. 나도 모태솔로인데 모태솔로 파이팅. 커플 아닌 사람들은 사라져야 한다고요? 왜요? 님들도 처음에 모태솔로였잖아요. 사람들이 꼭 커플이어만 되나요? 왜 그런 나쁜 말을 하는 거예요? 나한테 얼마나 큰 상처였을지는 알아요? 님 그 인성 고치세요. 우리 인민님 사회되었습니다. 증거 제출아주 잘하셨어요. 다음 달기회에서 만나요. I believe you and you believe me. 지나간 일은 모두